నిన్న సన్ రైజర్స్ హైదరాబాద్ వర్సెస్ గుజరాత్ టైటన్స్ మ్యాచ్లో గుజరాత్ అయితే 7 వికెట్స్తో మ్యాచ్ విన్ అయింది. ఎస్ఆర్హెచ్ బ్యాట్స్మెన్స్ ఒక్కరు కూడా 30 టచ్ అవ్వలేదు. నిజంగా ప్యూర్ డామినేషన్. ఎస్ఆర్హెచ్ స్కోర్ వచ్చేసి 162, 8 వికెట్స్ కోల్పోయారు. 20 ఓవర్స్ ఆడినా కూడా మంచి టోటల్ అనేది రాలేదు. యూపీ బౌలర్స్లో ఎవరు బాగా బౌలింగ్ చేశారంటే మోహిత్ శర్మ, రషీద్ ఖాన్, నూర్ అహ్మద్, ఉమేష్ యాదవ్, అమర్జాక్. మెయిన్లీ మోహిత్ శర్మ 3 వికెట్స్ తీసేది 25 రన్స్ ఇచ్చారు. అలాగే రషీద్ ఖాన్ ఒక వికెట్ తీసి 33 రన్స్ ఇచ్చారు. అలాగే ఉమేష్ యాదవ్ అండ్ అమర్జాక్ చెరో వికెట్ తీశారు. అలాగే నూర్ అహ్మద్ కూడా ఒక వికెట్ తీశారు. అండ్ జీటీ 163 టార్గెట్ని ఈజీగా చేస్తారు. ఇతర వికెట్స్ ఇవ్వకుండా చాలా జాగ్రత్తగా ఈ మ్యాచ్ని ఫినిష్ చేశారు. మన జీటీ టాప్ స్కోర్ వచ్చేసి సాయి సుదర్శన్ 45 రన్స్ చేశాడు. ప్లేయర్ ఆఫ్ ది మ్యాచ్ వచ్చేసి మోహిత్ శర్మకి ఇచ్చారు.